దేవుని పరిశుద్ధ నామానికి మహిమ కలుగును గాక. ఆమేన్. హల్లెలూయా. ప్రియులారా, మరొకసారి మీ అందరికీ ప్రభువైన యేసుక్రీస్తు నామములో శుభాలు తెలియపరుస్తున్నాను. ప్రభు మన జీవితాల్లో చేసినవి అద్భుతమైన కార్యం. గడిచిన 2 సంవత్సరాలుగా ప్రపంచమంతా కూడా పగిలిపోతుంది. వ్యాపారం పగిలిపోయింది, ఉద్యోగాలు కోల్పోయారు. అనేకులు వారి యొక్క ప్రాణ స్నేహితులు, సన్నిహితులను, కుటుంబ సభ్యులను కోల్పోయారు. వారి జీవితాల్లో ఆస్తులు, ధనం, పిల్లలు అనేక విధాలుగా కోల్పోయిన పరిస్థితి. అయితే ప్రతి మనిషి జీవితం కూడా ఆ మంచిగా కట్టుకున్న జీవితం, ఎంతగానో కష్టపడి నిర్మాణం చేసుకున్న మంచి భవిష్యత్తు అంతా కూడా శూన్యమైపోయింది. జీవితం ఒక మంచి రూపంలోనికి వచ్చింది. ఇప్పుడు నా జీవితం చాలా బాగుంది అనుకున్న ఆ స్థితిలో ఆ జీవితాలన్నీ కూడా శూన్యంగా మారి వాటి ఆకారాన్ని కోల్పోయాయి. మంచి జీవితం అనే మాటను మనిషి మర్చిపోయే పరిస్థితిలోకి వెళ్ళిపోతున్నాడు. మరలా నా జీవితం కట్టబడుతుంది, నా ఇల్లు కట్టబడుతుంది, నా ఆర్థిక వ్యవస్థ కట్టబడుతుంది అనే నిరీక్షణ, ఆశలు ప్రతి చోట కూడా కూలిపోతున్నాయి. మనుషులు కోల్పోతున్నారు నిరీక్షణ. కోల్పోయిన వారు అనేకులు వారు తిరిగి మరలా వారి సన్నిహితులను సంపాదించుకోలేరు, వారి కుటుంబ సభ్యులను సంపాదించుకోలేరు, వారి స్నేహితులను మరలా సంపాదించుకోలేరు. ఎందరో మరణించారు. వారి జీవితానికి భరోసా ఇచ్చిన వారెందరో, ఆధారమై ఉన్న వారెందరో ఇక లేరు. మాట ఇచ్చారు, ఎన్నో వాగ్దానాలు చేశారు, వారి సహకారంతోనే మంచి భవిష్యత్తుని కలిగి ఉంటాం అనుకున్నారు. కానీ అలాంటి వారందరూ కూడా గతించిపోయారు, లయమైపోయారు. అనేకులు జీవితాల్లో నిరీక్షణ కోల్పోయారు. కొందరు ఆ మనుషులే నిరీక్షణ అనుకున్నారు. కానీ ఇప్పుడు వారు లేనందువలన వారి జీవితం శూన్యంగా అనిపిస్తుంది, నిరాకారంగా మారి. ఈరోజు దేశాల్లో ఆర్థిక వ్యవస్థ నిరాకారంగా, ఆఫ్ కోర్స్ అధికారుల దగ్గర, గవర్నమెంట్ అఫీషియల్స్ దగ్గర, నాయకుల దగ్గర, ప్రత్యేకంగా రాజకీయ నాయకుల దగ్గర, పరిపాలకుల దగ్గర డబ్బు ఉంది. కానీ సామాన్యమైన మనుషులందరూ వారి జీవితంలో ఆ మంచి అందంగా అలుముకున్న, ఆ చెక్కుకున్న, డిజైన్ చేసుకున్న జీవితం అంతా కూడా ఇప్పుడు ఆకారాన్ని కోల్పోయి డ్యామేజ్ అయిపోయింది. వారు అటువంటి మంచి ఆశీర్వాదకరమైన భవిష్యత్తుని చూడలేకపోతున్నారు. ఈరోజు అనేకులు క్రైస్తవులు వారి భవిష్యత్తులో నిరీక్షణ కోల్పోయారు. మంచి ఉద్యోగాలు పోయాయి, బాగా రాణిస్తున్న వ్యాపారాలు దెబ్బతిన్నాయి, పని లేని పరిస్థితి, ఆర్థిక వ్యవస్థ, ఆరోగ్యం, ఆప్తులను, బంధువులను, సన్నిహితులను, స్నేహితులను, వారి జీవితానికి ఏది ఆధారం అనుకున్నారు అలాంటివన్నీ కూడా కోల్పోయి జీవితం శూన్యం అయిపోయింది. పిల్లరా, దేవుడు ఎంత గొప్పవాడు. ఆయన మన జీవితం శూన్యం అయిపోయిందని మనం అనుకుంటాం, నిరాకారం అయిపోయిందని మనం అనుకుంటాం. ఇక మంచి భవిష్యత్తు వస్తుందా? ప్రభుత్వం మేము చదువుకున్న ఉద్యోగాలు ఇవ్వగలుగుతుందా? పని చేయడానికి నాకు శక్తి ఉన్నా పని ఇవ్వగలిగిన వారు ఎవరైనా ఉన్నారా? ఆరోగ్యాన్ని తిరిగి వైద్యులు ఇవ్వగలరా?
కోల్పోయిన వారు మరలా తిరిగి రారే. భయంకరమైన పరిస్థితి, ఏదో తెలియని అసంతృప్తి, నిరాశ, కోల్పోతున్నాం అనే బాధ, చేజారిపోతుంది మా జీవితం అనేటువంటి కలవరం. ఈరోజు అనేకులు ఫోన్ చేస్తున్నప్పుడు ఏం చేయాలో తెలియట్లేదు కదా, ఎటు తోచని పరిస్థితి, అంతా చీకటిగా ఉంది, ఏం చేయాలో తెలియట్లేదు. అయితే ప్రభు అంటున్నాడు, అందరూ కలిగి ఉన్న చీకటి, ఆ పరిస్థితులను చూస్తూ మాట్లాడుతూ ఉన్నారు. కానీ మన దేవుడు ఎలాంటి వాడు, ఆయన ఎలాంటి వాడు, మనము కూడా అలాంటి వారమే ఉండాలని ఆయన మనల్ని చేసుకున్నాడు. ఆమేన్. మనం ఆయన స్వరూపం, ఆయన పోలిక, అంత మటుకు క్రైస్తవుడు ఎరిగి ఉన్నాడు. కానీ మనం ఆయనలాగే అన్ని విషయాల్లో ఉండాలని దేవుడు. ప్రత్యేకంగా దేవుడు సృష్టిని చేసినప్పుడు ఆదికాండం మనం చూస్తే, ఆదికాండం 1వ అధ్యాయంలో ఆయన ప్రారంభ వచనాల్లో ప్రభువారు ఆయన ఏమై ఉన్నాడో, ఆయన ఎలాంటి వాడో తను తాను బయలుపరుచుకుంటూ ఉన్నాడు. ఆదిలో దేవుడు భూమి ఆకాశాలని చాలా చక్కగా సృష్టించుకున్నాడు, చాలా బాగుంది అనుకున్నాడు. ఇంతలోనే భూమి నిరాకారంగా శూన్యంగా మారింది. చీకటి అగాధ జలములపై కమ్ముకుంది, దేవుని ఆత్మ జలములపై అల్లాడుచూ ఉన్నాడు. మంచిగా చేసుకున్నాడు. ఇట్ ఈస్ గుడ్, చాలా బాగుంది చూడడానికి. దేవుడు ఎంతో చక్కగా నిర్మాణం చేసుకున్నాడు భూమి ఆకాశాలు. కానీ భూమి నిరాకారంగా శూన్యంగా మారి చీకటి కమ్ముకుంది. సరిగ్గా ఇప్పుడు మానవుడి జీవితం అలాగే నిరాకారంగా శూన్యంగా మారింది, చీకటి కమ్ముకుంటుంది. అయితే దేవుడు ఆ నిరాకారమైన శూన్యమైన పరిస్థితులను, చీకటిని చూసి, అయ్యో నిరాకారం, శూన్యం, చీకటి, ఏం చేయాలి, ఏం తోచటం లేదు, ఎంతో చక్కగా చేసుకున్నాను నేను, పాడైపోయిందే, కోల్పోయానే అని దేవుడు మాట్లాడు. ఈరోజు మనం మాట్లాడుతాం. ఈరోజు క్రైస్తవులు మాట్లాడతారు, ఈరోజు దేవుని బిడ్డలు మాట్లాడుతున్నట్టు అన్యులు ఎలాగో అలాగే మాట్లాడతారు. వారి పరిస్థితులు వారిని మాట్లాడిస్తున్నాయి. కానీ దేవుడు తను చూసిన పరిస్థితిని మాట్లాడలేదు. దేవుడు వెంటనే ఇంకో మాట రాయించాడు. నిరాకారం ఉంది, ఆకారం కోల్పోయింది, శూన్యమైపోయింది, చీకటితో నింపబడింది. అయితే దేవుడు అన్న మాట చాలా బాగా నచ్చింది నాకు. పరిశుద్ధాత్ముడు కూడా ఆ జలములపై అల్లాడుతూ చీకట్లో ఉన్నాడు. ఎందుకు ఆ కటిక చీకటిలో ఆ జలములపై పరిశుద్ధాత్ముడు అల్లాడుతూ? అప్పుడు దేవుడు అన్న మాట చాలా బాగుంది. ఆయన ఎలా అన్నాడు, వెలుగు కలుగును గాక. ఆయన చీకటి, అయ్యో భయంకరమైన చీకటి అని అనలేదు. ఎంతో చక్కగా నిర్మాణం చేసుకున్నాను, ఇప్పుడు ఆకారం పోయిందే, నిరాకారం అయిపోయిందే అని బాధ, శూన్యమైపోయిందే అని ఆయన చింతించలేదు, మాట్లాడలేదు, రోధించలేదు, వేదన చెందలేదు, కలవరపడలేదు. దేవుడు ఎలాంటి వాడు? ఆయన పరిస్థితులను అన్నిటినీ చూస్తాడు, కానీ ఆ పరిస్థితుల గురించి మాట్లాడు. ఆయన కనిపిస్తున్న పరిస్థితిని మాట్లాడే దేవుడు కాదు. ఆ పరిస్థితుల్లో ఆయనకి ఏం కావాలో అది మాట్లాడు. దేవుడు వెంటనే చూశాడు, ఓకే, పరిస్థితి అంతా ఎలా ఉంది, నిరాకారం అయిపోయింది. ఒకప్పుడు ఆకారం ఉండేది. దేవుడు చేసిన మంచి ఆకారాన్ని భూమి కోల్పోయింది, శూన్యం అయిపోయింది, చీకటి కమ్ముకుంది.
అయితే ఇప్పుడు ఆయనకి ఏం కావాలి? వెలుగు కావాలి. పరిశుద్ధాత్ముడు అల్లాడుతూ ఉన్నాడు. పరిశుద్ధాత్మ దేవుడు కలుగు చేయగలడు, కానీ కలుగు చేయడానికి పరిశుద్ధాత్మకి ఏదో ఒకటి కావాలి. ఏం కావాలి? అప్పుడు దేవుడు మాట్లాడాడు, వెలుగు కమ్మని పలుకగా వెలుగు కలుగును గాక. ఆ మాట ఎప్పుడైతే ఏది అవసరమో, దేవునికి ఏది కావాలో అది ఆయన మాట్లాడగా పరిశుద్ధాత్ముడు ఆ మాట కొరకు ఎదురు చూస్తున్నాడు. ఆ మాటలు తీసుకుని పరిశుద్ధాత్ముడు వెంటనే రీక్రియేట్ చేశాడు. తిరిగి మరలా పునర్నిర్మాణం జరిగించాడు. రీబిల్డింగ్ ద వరల్డ్. ప్రపంచాన్ని మరలా తిరిగి నిర్మాణం చేయడం ప్రారంభించాడు. పరిశుద్ధాత్మ దేవుడు ఎప్పుడు ఎదురు చూస్తుంటాడు ఏం చేయడానికో తెలుసా? ఆయన చీకటిలో వెలుగుని ప్రకాశింపచేయాలని ఎదురు చూస్తాడు. నిరాకారంగా శూన్యంగా ఉంటున్న మన జీవిత పరిస్థితుల్లో ఆయన ఆ వెలుగుని ప్రకాశింపజేసి ఏది కావాలో వాటిని సృష్టించాలని, పునర్నిర్మాణం చేయాలని, రీక్రియేట్ చేయాలని, రీబిల్డ్ చేయాలని కోరుకుంటాడు. హోలీ స్పిరిట్ రీబిల్డింగ్ ద వరల్డ్. పరిశుద్ధాత్ముడి ప్రపంచాన్ని తిరిగి మరలా నిర్మాణం చేశాడు. కానీ మరలా నిర్మాణం చేయడానికి పరిశుద్ధాత్ముడు మన తండ్రి అయిన, నా తండ్రి అయిన, మీ తండ్రి అయిన దేవుడు మాట్లాడే మాట కొరకు ఎదురు చూస్తా ఉన్నాడు. మీకు శుభవార్త చెప్ప, అలాంటి క్రైస్తవులమైన, అలాంటి పరిస్థితుల్లో ఉంటున్న దేవుని బిడలమైన మనందరి జీవితాల్లో కూడా మన జీవితం శూన్యంగా, నిరాకారంగా, చీకటిమయంగా కనిపిస్తుంది. కానీ మనం ఒక్క విషయాన్ని గుర్తించాలి, ఆ చీకటిలో పరిశుద్ధాత్ముడు మన జీవితం మీద అల్లాడుతూ ఉన్నాడు. ఈ మాటని ఇలా చదవచ్చు. 2వ వచనం ఒకసారి అందరూ మీ బైబిల్లో చూస్తే నేను చెప్పింది చెప్పడానికి ప్రయత్నం చేయండి. నా జీవితం నిరాకారముగాను శూన్యముగాను ఉండెను, చీకటి నా జీవితం పైన కమ్మి ఉండెను, దేవుని ఆత్మ నా జీవితంపై అల్లాడుచూ ఉండెను. దేవుడు వెలుగు కమ్మని పలకగా పరిశుద్ధాత్ముడు వెలుగు కలగజేశాడు. ఆమేన్, హల్లెలూయా. నీ ఆర్థిక వ్యవస్థ మీద ఇట్ లాస్ట్ ఇట్ షేప్. ఆర్థిక వ్యవస్థ దెబ్బతింది, డ్యామేజ్ అయింది. స్వరూపానికి శరీరం డ్యామేజ్ అయింది, ఆరోగ్యాన్ని కోల్పోయాం, ఆప్తుల్ని కోల్పోయాం, కుటుంబాలని కోల్పోయాం. అనేకులు, మనలో ఎవరైనా కోల్పోవచ్చు, కానీ ఈ ప్రపంచంలో అనేకులు, మన చుట్టూ ఉన్నవారు, అనేక మంది క్రైస్తవులు, సేవకులు వారి కుటుంబ సభ్యులను, సన్నిహితులను కోల్పోయారు. ఆర్థికమైన దెబ్బ ప్రతి వ్యక్తి జీవితంలో ఉంది. డ్యామేజ్ అయిపోయింది ఫైనాన్షియల్ లైఫ్, డ్యామేజ్ అయిపోయింది ఫిజికల్ లైఫ్, డ్యామేజ్ అయిపోయింది ఆరోగ్యం, కుటుంబం డ్యామేజ్ అయింది, ఉద్యోగం, వ్యాపారాలు డ్యామేజ్ అయిపోయాయి, బ్రద్దలైపోయాయి, వాటి స్వరూపాలు కోల్పోయాయి. ఇక శూన్యం, ఎటువంటి హోప్ లేదు, నిరీక్షణ లేదు. మరలా పైకి వస్తాం, ఇప్పట్లో మరలా మనం పైకి వస్తామనే ఆశ లేదు. ఇప్పుడప్పుడే దేశాలు మరలా ప్రజల్ని నిరీక్షణలోకి నడిపించగలవు, భవిష్యత్తుని ఇస్తామని భరోసా ఇవ్వగలవనే పరిస్థితులు లేవు. కానీ దేవుడు అంటున్నాడు, దేర్ మే బి డార్క్నెస్ ఇన్ ద వరల్డ్. ఈ లోకంలో చీకటి ఉంటే ఉండొచ్చు. అవును, ఎస్, ఈ ప్రపంచం తన స్వరూపాన్ని కోల్పోయి శూన్యంలోకి వెళ్ళిపోతుంది. దెర్ ఈజ్ నో హోప్ ఫర్ ద వరల్డ్. సైంటిస్టులు చెప్తున్నారు, ప్రపంచానికి నిరీక్షణ లేదు.
సరిగ్గా దేవుడైన యెహోవా ప్రపంచాన్ని చూసినప్పుడు నిరాకారంగా చీకటి కమ్మి ఉంది. కానీ దేవుడు మన తండ్రి, నా తండ్రి, మీ డాడీ, నా డాడీ అయిన దేవుడు, ఆయన ఏమి చూస్తున్నాడో దాని గురించి మాట్లాడు. ఆ పరిస్థితుల మధ్యలో ఆయనకి ఏమి కావాలో దాన్ని మాట్లాడు. ఆయన ఒకటే మాట్లాడు, వెలుగు కలగాలి, కలిగింది. ఆ తర్వాత ఎన్నో మాటలు మాట్లాడు. ఆ మాటలన్నిటిలోనూ కూడా ఆయన మాట్లాడింది ఒకటే మాట, తిరిగి పునర్నిర్మాణం జరగాలి. హోలీ స్పిరిట్ వెంటనే పరిశుద్ధాత్మ రీబిల్డింగ్, ప్రపంచాన్ని తిరిగి నిర్మాణం చేయడం ప్రారంభించాడు. ఆమేన్, హల్లెలూయా. మన డాడీ ఎలాంటి వాడు? ఆయన కావలసిన దాన్ని మాట్లాడతాడు, పరిస్థితిని మాట్లాడు. ఆ పరిస్థితుల్లో ఆయన భావాలు ఏం చెప్తున్నాయి, ఆయనలో నా ఉద్రేకం ఎలా ఉందో, ఆయన భావోద్రేకాలు, ఆయన ఇమోషన్స్ ఎలా ఉన్నాయో, ఎలా పనిచేస్తున్నాయో, పరిస్థితులను బట్టి ఇమోషన్ అయ్యి ఆ ఇమోషన్స్ లో నుండి మాట్లాడ్డా ఆయన. అయితే ఆ మాటల గురించి ఆలోచిస్తే, దేవుడు వాక్యమై ఉన్నాడు. ఆదియందు వాక్యం, ఆ వాక్యం దేవుడై ఉండే. ఆది నుండి వాక్యం ఉంది, ఆ వాక్యమే దేవుడు. కనుక దేవుడు వాక్యమై ఉన్నాడు. దేవుడు ఏదైనా కావాలనుకుంటే ఆయన ఏమై ఉన్నాడు? ఆయన తను తానుగా, ఆయన ఏమై ఉన్నాడో ఆల్రెడీ ఆయన దాన్ని మాత్రమే చూసుకుంటాడు. మనం క్రీస్తునందు ఏమై ఉన్నామో అది మాత్రమే మనం చూడాలని దేవుడు. నీవు ఆయన స్వరూపం, ఆయన పోలికైతే, దేవుడు వాక్యమైతే, నువ్వు కూడా ఒక విషయం గుర్తించు, ఆయన దేవుడు తన ఏది మాట్లాడుతున్నాడో అదే ఆయన. అయ్యా నువ్వు ఎలాంటి వాడు అంటే, నేను మాట్లాడేదాన్ని బట్టే నేను ఎవరినో నువ్వు తెలుసుకోవాలి. నువ్వెవరివి అని అంటే, నేను మాట్లాడుతుంటే నీకు అర్థం కావట్లేదా? యేసు కూడా అంటాడు, దేవుడు ఎవరో మీకు అర్థం కాలేదా? నేను మాట్లాడుతున్న ఈ మాటలు నావి కాదు, నా తండ్రివి. నా తండ్రి మాటలు నా మాట. ఆయన వాక్కై ఉన్నాడు, నేను వాక్కై ఉన్నాను. నా తండ్రి ఏం మాట్లాడుతున్నాడో అదే ఆయన. ఆయన ఏం మాట్లాడాడు? కలుగునుగా. ఆయన కలుగు చేసేవాడు, సృష్టికర్త. ఆయన ఏం మాట్లాడాడు? ఆయన అన్నాడు, ఐఎమ్ ద జెహోవా సాయిరే, నేను యెహోవా ఈరే, నేను చూచుకున్నవాడు. ఆయన ఏం మాట్లాడాడో అదే ఆయన. ఆయన చూసుకునే దేవుడు. ఆయన ఏం మాట్లాడాడు? ఆయన యెహోవా నిస్సి అన్నాడు. ఆయన జయధ్వజం, అవును, లార్డ్ ఈజ్ అవర్ బ్యానర్, ఆయన అదే. ఆయన ఏం చెప్పాడో ఆయన అదే. ఆయన ఏది మాట్లాడతాడో విషయం గుర్తించండి. అసలు దేవుడు ఎలాంటి వాడో నాకు అర్థం కావట్లేదు. వాక్యం చెప్తుంది, వాక్యమే దేవుడు కనుక ఆయన ఏది మాట్లాడాడో అదే ఆయనై ఉన్నాడు. ఆమేన్. మీరు జాగ్రత్తగా అర్థం చేసుకోండి ప్రత్యక్షత. ఒకవేళ అర్థమైంది అనుకోండి, నీ జీవితంలో నీ రీబిల్డ్ చేయడానికి పరిశుద్ధాత్మ దేవుడు కోరుకుంటాడు. నీ జీవితం రీకన్స్ట్రక్షన్ అవుతుంది, రీబిల్డ్ అవుతుంది, తిరిగి నిర్మాణం చేయబడుతుంది. ఆ నిర్మాణాన్ని ఆపగలిగిన శక్తి, సామర్థ్యం ఈ ప్రపంచంలో ఎవ్వరికీ లేదు. ఆమేన్, హల్లెలూయా, హల్లెలూయా. ద గ్రేట్ రెవల్యూషన్, ఓ గొప్ప ప్రత్యక్షం, చాలా చిన్నదిగా కనిపించవచ్చు. శ్రద్ధగా దాన్ని తీసుకోండి. కానీ ప్రభు ఒక్క అద్భుతమైన మాట చెప్తున్నాడు. ఆయన ఏది మాట్లాడాడో అదే ఆయన. ఆయన అన్నాడు, నేను యెహోవా షాలోమ్, నేను శాంతి ప్రదాతను. ఓకే, దేవుడు ఎవరు? ఆయన ఏది మాట్లాడాడు, ఏం చెప్పాడు? యెహోవా షాలోమ్ ని అన్నాడు. కాబట్టి ఆయన యెహోవా షాలోమ్, ఆయన శాంతి అనుగ్రహించే దేవుడు.
నేను యెహోవా హోసేను, నేను నిర్మించిన వాడు నేనే. ఆయన ఎవరు? నిన్ను నన్ను నిర్మించిన. ఆయన యెహోవా రాఫా అన్నాడు. ఆయన ఏం చెప్పాడో అదే ఆయన. ఆయన నిన్ను నన్ను స్వస్థపరిచే దేవుడు. ఇప్పుడు మనం ఆయన పోలిక, ఆయన స్వరూపమైనప్పుడు ఆయన మాటలు ఆయన ఎవరో తెలియపరుస్తున్నాయి కనుక నీ మాటలు నువ్వెవరవో తెలియపరచాలి. ఆమేన్, హల్లెలూయా. మరి నువ్వెవరు? నేను సాధారణమైన మనిషిని. నేనండి మధ్యతరగతి కుటుంబంలో పుట్టిన వాడిని. నేనండి ఇప్పుడే అనారోగ్యంతో బాధపడుతున్న ఒక రోగినండి. నేనండి ఆర్థికంగా దెబ్బతిన్న ఒక వ్యక్తినండి. నేను నిందలో అవమానాల్లో ఉన్న వ్యక్తి. నేను ఓడిపోయిన వ్యక్తిని. నువ్వెవరివి? నీ మాటలు చెప్తున్నాయి నువ్వెవరు. యేసయ్య అంటాడు, అయ్యా నేను నీ పెట్టను కదయ్యా, నన్ను కనికరించయ్యా అంటే చెప్ నోర్మే అంటాడు. షట్ అప్ యువర్ మౌత్ అంటాడు యేసయ్య. అదేంటి ప్రభా అంత మాట అనేసేవంటే ఆయన అంటాడు, ఇంతవరకు ఏం మాట్లాడేవరా నువ్వు? నువ్వేం మాట్లాడుతున్నావో నువ్వు అదే అయి ఉన్నావు అంటే. ఎందుకని? నువ్వు నా పోలిక, నా స్వరూపం. నువ్వెవరి బాబు అంటే నేను దేవుడిలాగే ఉంటాను. దేవుడు నా డాడీ, నేను ఆయన కుమారుడిని. నువ్వెవరివి? నీ ఐడెంటిటీ ఏంటి? నా ఐడెంటిటీ ఏంటంటే జీసస్ క్రైస్ట్ ఈజ్ మై లార్డ్, మై ఫాదర్, మై సేవియర్. యేసుక్రీస్తు నా రక్షకుడు, నా ప్రభు, నాకు దేవుడు, నాకు తండ్రి. ఐఎమ్ హిస్ చైల్డ్, నేను ఆయన బిడ్డని. అవునా? అయితే ఆయన ఎవరు? ఆయన ఏది మాట్లాడతాడో అది ఆయన. ఆమేన్. ఆయన వాక్కే ఆయన. హల్లెలూయా. ఆయన ఏది చెప్పాడో ఆ చెబుతున్న మాటలే ఆయనను సూచిస్తుంది. ఆయన ఎవరో తెలియపరుస్తుంది. దట్స్ హిస్ ఐడెంటిటీ. దేవుని యొక్క ఐడెంటిటీ ఏంటి? దేవుని యొక్క గుర్తింపు ఏంటి? అయ్యా మీ దేవుడు ఎలా ఉంటాడు? వాక్యమై ఉన్నాడు. మీ దేవుని యొక్క నేచర్, స్వభావాలు ఎలాంటివి? ఆయన ఎటువంటి వాడు? ఆయన మాట్లాడిన మాటలే ఆయన ఎవరో తెలియదు. ఆయన మాటే ఆయన. ఆమేన్, హల్లెలూయా. యు గాట్ ఇట్. మీరు పొందుకున్నారు ఇది. ఇప్పుడు నువ్వు మాట్లాడుతున్నది ఏదో నీ వైపు, నేను మాట్లాడుతుంది నువ్వేమో రోజంతా మాట్లాడేది వేరు. ప్రార్థన దగ్గరికి రాగానే తండ్రి ఇదిగో నీ కుమారుడు వచ్చాడు అంటే ఆయన అంటాడు చెప్ నోర్మే అంటాడు. షట్ అప్, నువ్వు నా కుమారుడు అని ఎవరన్నారు? నేనే అంటున్నాను దేవా, నువ్వు అన్నావా? నువ్వు ఇప్పుడు అంటున్నావు నా కుమారుడిని అని. ఇప్పుడు వరకు నువ్వేమై ఉన్నావో నువ్వు అదే మాట్లాడు. యువర్ వర్డ్స్ విల్ డిక్లేర్ హూ యు ఆర్. గాడ్స్ words will declare who he is. Amen, hallelujah. The words that came out of the mouth of God, it declares who he is. దేవుడి నోట్లో నుండి విడుదలైన ఆ మాటలు ఆయన ఎవరో సూచిస్తున్నాయి, చూపిస్తున్నాయి. The words that declared come out from your mouth, it will show who you are. నువ్వెవరో చూపిస్తాయి. హల్లెలూయా. దాన్ని బట్టి నీకు పేరు పెడతాడు దేవుడు. ఒకవేళ పరిశుద్ధాత్ముడు ఆ అగాధ జలముల మీద కటిక చీకట్లో అల్లాడుతున్నట్లయితే, చీకటి మయమైన నీ జీవితం మీద, శిథిలమైపోయిన నీ పరిస్థితుల మీద, శూన్యంగా నిరాకారంగా మారిపోయిన నీ పరిస్థితుల మీద పరిశుద్ధాత్ముడు అల్లాడుతూ, దాట్స్ ద గుడ్ న్యూస్. పరిశుద్ధాత్ముడు అల్లాడుతున్నాడు. ఇప్పుడు ఏం చేయాలి? నీ జీవితంలో కనబడుతున్న వాటిని నువ్వు మాట్లాడకు. శూన్యం కొరకు మాట్లాడకు, నిరాకారంగా ఉన్న పరిస్థితుల కొరకు మాట్లాడకు, చీకటి కొరకు మాట్లాడకు. యు స్పీక్, లెట్ దేర్ బి లైట్ ఇన్ జీసస్ నేమ్. వెలుగు కలుగునగాక, నా జీవితం మీద వెలుగు కలుగునగాక. పరిశుద్ధాత్ముడు నీ జీవితం మీద అల్లాడుతున్నాడు. ఆయన వెలుగును తీసుకు. ఆర్థిక దీవెన కలుగునుగా, నాకు ఉద్యోగం కలుగునుగా, నా వ్యాపారం వర్ధిల్లునుగాక, నేను కుడికి ఎడమకు విస్తరించుదునుగాక.
నేను నా ఇంటి వారు బ్రతుకుదుము గాక. ఎస్, మరణకరమైన పరిస్థితుల్లో నీవు వాటిని చూసి అయ్యో మరణిస్తున్నాను అనొద్దు. లెట్ దేర్ బి లైఫ్ అని చెప్పాలి. ఆమేన్. ఎందుకు? నువ్వు మాట్లాడుతున్న మాటలు నువ్వెవరివి? నీ పరలోకంలో ఉన్న నీ దేవుడు ఎవరో, నీ దేవుడు ఎవరో నువ్వు కూడా అదే అయి ఉండాలి. ఆయన ఏం మాట్లాడతాడో ఆ మాటలే ఆయన. కనుక నువ్వే మాట్లాడతావో నీ మాటలే నువ్వై ఉంటావు. ఆమేన్. హల్లెలూయా, హల్లెలూయా. కాబట్టి మనం ఎవరం చూడండి, ఎఫెసీ పత్రిక, బుక్ ఆఫ్ ఎఫిషియన్స్, ఎఫెసీ పత్రిక 5వ అధ్యాయం మొదటి వాక్యాన్ని నేను చదువుతాను. కావున మీరు, అబ్బా ఈ మాట నాకు ఎంత ఇష్టం. ఈ మాటని ఎప్పుడైనా అండర్లైన్ చేశారో లేదో నాకు తెలియదు, కానీ ఈసారి 4-5 సార్లు అండర్లైన్ చేయండి. డార్క్. కావున మీరు, ఆహా, ప్రియులైన పిల్లల వలె దేవుని పోలి నడుచుకొనుడి. ఆమేన్. ఫాలోవర్స్ ఆఫ్ గాడ్. ఎవరంట? బి యు దేర్ ఫోర్ ఫాలోవర్స్ ఆఫ్ గాడ్. యేసు క్రీస్తుని దేవునిగా నమ్మి మీరు వెంబడిస్తున్న వారైతే యాజ్ డియర్ చిల్డ్రన్ మీరేం చేయాలంటే ఆయన వలె మీరు ఆయనను పోలి ఉండాలి. అంటే ఎన్ఐవిలో ఇలా అన్నాడు, యూ షుడ్ బి ఇమిటేటర్స్ ఆఫ్ గాడ్ ఇఫ్ యు ఆర్ చిల్డ్రన్. ఆమేన్. హల్లెలూయా. మీరు దేవుని పిల్లలైతే మీరు దేవునిని ఇమిటేట్ చేసేవారై ఉండాలి. ఇమిటేషన్, మిమిక్రీ చేయాలి. యాజ్ ఇట్ ఈజ్ గా ఆయన మాట్లాడిన మాటని నువ్వు మాట్లాడి మిమిక్రీ చేయాలి. హల్లెలూయా. ఆయన ఇమిటేటర్స్, ఆయన మాదిరిగా పెట్టుకొని ఆయన వాక్కే ఆయనై ఉన్నాడు, నీ వాక్కే నువ్వై ఉండాలి. ఆమేన్. హల్లెలూయా. ఆయన పరిస్థితులు చూస్తాడు, పరిస్థితుల గురించి మాట్లాడు, ఆ పరిస్థితుల్లో ఆయనకి ఏ ప్రతిఫలం కావాలో, ఏ రిజల్ట్ కావాలో దాన్ని మాట్లాడు. నువ్వు కూడా నీ పరిస్థితులు చూడాలి, నీకేం కావాలో దాన్ని మాట్లాడు. ఆయన మాటలు ఆయన కోరుకున్న ప్రపంచాన్ని నిర్మాణం చేశాయి, నీ మాటలు నువ్వు కోరుకున్న ప్రపంచాన్ని నీ జీవితంలో నిర్మాణం చేస్తాయి. ఆమేన్. హల్లెలూయా. ఆయన మాటలు పరిశుద్ధాత్ముడు తీసుకొని రీబిల్డింగ్ చేశాడు, నీ మాటలు పరిశుద్ధాత్ముడు తీసుకొని పునర్నిర్మాణం జరిగిస్తాడు. ఆమేన్. హల్లెలూయా. ప్రతి క్షణం ఇలా ఒప్పుకోలు చేయాలి, పరిశుద్ధాత్ముడు నా జీవితం మీద అలాంటి నేను ఇచ్చే ప్రతి మాటను ఆయన తీసుకొని నిర్మాణం చేస్తాడు. ఆమేన్. హల్లెలూయా. నీవు ఏమై ఉన్నావు దాన్ని నువ్వు మాట్లాడుతావు. ఆయన ఎవరు? ఆయన మాటలే దేవుడు. దేవుడు ఆయన ఏమై ఉన్నాడు అనేది ఆయన మాటలే. చాలా మంది ఇలా అంటారు, నా దగ్గరకు వచ్చి ఇలా ఆయన అలా మాట్లాడతాడు కానీ ఆయన లోపల చాలా మంచోడు. నేను ఆ వర్డ్ ని రిజెక్ట్ చేస్తాను. ఎందుకంటే వాక్యం రిజెక్ట్ చేస్తుంది. మీరు కాంప్రమైజ్ అవుతారు, నేను రిజెక్ట్ చేస్తాను. ఆ బయటికి అలా మాట్లాడతాడు కానీ నో, బయటికి ఏది మాట్లాడుతున్నాడో అదే ఆయన నిజస్వరం. నేను అదే నమ్ముతాను. హల్లెలూయా, హల్లెలూయా. ఎందుకని? దేవుడు చెప్పాడు, నేనేం మాట్లాడుతున్నాను అదే నేను. మనం ఏమంటాం? అది సైతాన్ క్రియేట్ చేశాడు. నువ్వు చాలా తెలివైన వాళ్ళు అనుకుంటాం చాలాసార్లు. సైతాన్ కొన్ని తెలివితేటలు ఇచ్చాడు ఈ లోకానికి, అవి మనం కూడా వాడుకుంటున్నామేమో. వద్దు, బయటకు వచ్చేద్దాం. జస్ట్ కమ్ అవుట్ ఆఫ్ దట్ నాలెడ్జ్. ఆ లోక జ్ఞానంలోంచి బయటికి రండి, లోక జ్ఞానులారా అని దేవుడు పిలుపునివ్వాల్సిన పరిస్థితి ఈ రోజు క్రైస్తవ్యానికి కలిగి. దేవుడు పిలుపు ఇవ్వాల్సి వస్తుంది. అయ్యా ఆయన మాట్లాడుతున్నాడు కానీ లోపలను ఆయన లోపల ఎవరు ఆయన ఎవరో ఆయన మాటలు సూచిస్తాడు. నీ మాటలు నువ్వెవరో సూచిస్తావు. నీ మాటలు నువ్వు కొండిగాడువా,
నీ మాటలు మంట పెట్టేవాడువా? నీ మాటలు కుటుంబాలు కూల్చే వ్యక్తివా? నీ మాటలు పునర్నిర్మాణం చేసే వ్యక్తివా? నీ మాటలు జీవాన్ని ఇచ్చే వ్యక్తివా? నీ మాటలు అమృతమా? నీ మాటలు మృదువైనవా? నీ మాటలు ఏంటి? నీ మాటలు చిక్కులు పెట్టేవా? నీ మాటలు సంఘాన్ని ముక్కలు చేసేవా? నీ మాటలు పలుగురు దేవుళ్ళ నుండి దిగజారిపోయేలా చేసేవా? నీ మాటలు చెడగొట్టేవా? పడగొట్టేవా? నీ మాటలు తిరిగి నిర్మాణం చేసేవా? బాగు చేసేవా? నీ మాటలు నీవెవరువో డిక్లేర్ చేస్తావు. నువ్వు అనొచ్చు, నేను చాలా మంచోడినండి, కాకపోతే నువ్వు మాటలు ఎలా ఉంటాయి. నో, నీ మాటలు ఎలా ఉన్నాయో నువ్వు అలాంటివి. సారీ, నేను మిమ్మల్ని హర్ట్ చేయొచ్చు. ఎస్, పరిశుద్ధాత్ముడు ఈ మాట చెప్పమంట. నీ మాటలు నువ్వెవరువో నీ ఐడెంటిటీని చూపిస్తావు. యువర్ వర్డ్స్, నీ మాటలే నువ్వు. హల్లెలూయా. ఇంకోటి రెండో పార్ట్ ఉంది, అది చెప్పను, టైం లేదు. కానీ నీ మాటలు అయితే ఈ రోజు నుంచి నేను ఏదో మాట్లాడేస్తాను, నేను మాట్లాడిందే నేను అయిపోతాను. మాట్లాడినంత మాత్రం నువ్వు అవ్వు. ఆయన మాట్లాడాడు, దాన్ని చేశాడు. నువ్వు మాట్లాడిన దాన్ని ఆయన వలె మాదిరిగా చెయ్యాలి. దట్స్ ద సెకండ్ పార్ట్. నువ్వెవరివో చూపిస్తుంది. కంప్లీట్ అవ్వలేదు నువ్వు మాట్లాడగానే. నువ్వు మాట్లాడిన దాన్ని ఎగ్జాక్ట్ గా చేస్తూ ఉన్నప్పుడు నువ్వెవరివో బయట లోపల కూడా సూచిస్తుంది. ఆమేన్. నరుడు బయట ఉన్న బాహ్యాన్ని చూస్తాడు. ఓకే, నీ మాట చూసి పాస్టర్ గారు నువ్వు అదే అనుకోవచ్చు. కానీ దేవుడు లోపల నాలో ఉన్న పరిశుద్ధాత్మ నీ అంతరంగాన్ని కూడా చూసి లోపల బయట నీ క్రియ నీ మాట ఒక్కటిగా ఉందో లేదో చూసి నిన్ను పరిగణించి నిన్ను అంచనా వేసి నిన్ను ఆయన డిక్లేర్ చేస్తాడు. ఓకే, ఈ వ్యక్తి ఇది. ఆమేన్. హల్లెలూయా. ఫలానా అయి ఉన్నాడు. ఆత్మ వివేచన ఉంది, వరాలు, పరిశుద్ధాత్ముడు నాలో ఉన్నాడు, మనలో ఉన్నాడు. హీ నోస్ ఎవ్రీథింగ్. అయితే ప్రభు ఆ మాట చెప్తున్నాడు, నీవు నీ జీవితాన్ని కంట్రోల్ చేయగలవు. ఓ మాట మనం అనొచ్చు, నా పరిస్థితులన్నీ కూడా నిజమే పాస్టర్ గారు, ఈరోజు మన పరిస్థితులన్నీ కూడా శూన్యంగా నిరాకారంగా ఏమాత్రం కూడా వెలుగు లేని పరిస్థితుల్లో సంఘాలన్నీ వెళ్ళిపోతున్నాయి. అయితే ఎప్పుడయ్యా తిరిగి వెలుగు వచ్చేది? ఎప్పుడయ్యా తిరిగి పునర్నిర్మాణం జరిగేది అని అంటాడు, ఎప్పుడైతే నువ్వు నీ నోరు తెరిచి మాట్లాడతావు. నీకేం కావాలో, సంఘానికి ఏం కావాలో, నీ ప్రపంచం ఎలా నిర్మాణం చేయబడాలని నువ్వు కోరుకుంటావు, అది నీవు నేను మాట్లాడినప్పుడు అవి సృష్టించబడతాయి, అవి కలుగు చేయబడతాయి. ఆమేన్. హల్లెలూయా. మనం అనుకుంటాం, నేను ఇంత చిన్న వ్యక్తిని, అల్పుడను, చదువు లేని వాడిని, మిడిమిడి జ్ఞానం, అంతంత మాత్రమే నాకున్న శక్తి, బలం, ఆర్థిక వ్యవస్థ అంత పటిష్టమైనది కాదు, నా ఫైనాన్షియల్ బ్యాక్గ్రౌండ్, నాకున్న జ్ఞానం, తెలివి, బుద్ధి, చదువు, డబ్బు, ఉద్యోగం, పని అన్ని చిన్నవే. నేను ఎలా కంట్రోల్ చేయగలను ఈ ప్రపంచాన్ని? నేను ఎలా నిర్మాణం చేయగలను? నేను కోరుకున్న ప్రపంచాన్ని నేను ఎలా నిర్మాణం చేయగలను? హౌ కెన్ ఐ రీబిల్డ్? నేను ఎలా తిరిగి మళ్ళా పునర్నిర్మాణం చేసుకోగలను నా జీవితాన్ని? నేను చాలా చిన్న వ్యక్తిని. అవును, నువ్వు చాలా చిన్న వ్యక్తివి. సమాజంలో మనకు అంత గుర్తింపు ఏమీ లేదు. శాస్త్రీయంగా కానీ, వైజ్ఞాన పరంగా కానీ, భౌతికంగా, ఆర్థికంగా ఎక్కడా మనకు పట్టు లేదు. బట్ దేవుడు ఆ మాట చెప్పమంటాడు. ఆ మాట చెప్పి ప్రార్థన చేసుకుంటాం. యాకోబు పత్రిక, బుక్ ఆఫ్ జేమ్స్, 3వ అధ్యాయం 3-4 వచనం నేను చదువుతున్నాను. గుర్రములు మనకు లోబడుటకై నోటికి కళ్ళము పెట్టి వాటి శరీరమంతయు త్రిప్పుదుము కదా, ఓడలను కూడా చూడుడి, అవి ఎంతో గొప్పవై పెనుగాలికి కొట్టుకొని పోబడినను ఓడ నడుపువాని ఉద్దేశము చొప్పున మిక్కిలి చిన్నదగు
చుక్కాని చేత త్రిప్పబడును. Behold, we put bits in the horses' mouths that they may obey us, and we turn about their whole body. Behold, also the ships, which though they be so great and are driven of fierce winds, yet are they turned about with a very small help, whithersoever the governor listen. హల్లెలూయా, హల్లెలూయా. చూడండి, ప్రభు ఒక అద్భుతమైన మాట చెప్తాడు. గుర్రం ఎంత బలమైందండి. ఒక కళ్ళెం తన నోటికి తగిలించి గుర్రం శక్తితో ఏమాత్రం సరిపోని ఒక చిన్న వ్యక్తి, బక్కగా ఉంటాడు, అంత పొట్టిగా ఉన్న వ్యక్తి ఆ గుర్రం మీద ఎక్కి అలా కళ్ళెం చేతిలో పట్టుకుని ఈజీగా గుర్రాన్ని కంట్రోల్ చేసేస్తాడు. చెప్తున్నాడు ఇక్కడ దేవుడు కదండి. ఆలోచించారా దేవుని వాక్యాన్ని? ఎందుకు ఈ మాటలు రాయించాడు? అసలు గుర్రం నోటికి కళ్ళెం పెట్టి కంట్రోల్ చేసే విషయం దేవుని వాక్యంలో ఎందుకు ఉండాలి? పరిశుద్ధాత్ముడు ఎందుకు రాయించాడు తెలుసా? అదొక ప్రవచనాత్మకమైన సందేశం. ఇట్ ఈస్ వెరీ పవర్ఫుల్ ప్రాఫిటికల్ వర్డ్ ఆఫ్ గాడ్. ఆమేన్, హల్లెలూయా. మరలా అంటున్నాడు ఆయన, ఓడ సామాన్యమైందండి. ఎంత పెద్దగా ఉంటదండి ఓడ, ఎంత భారీ వెయిట్ అండి. ఎన్ని అంతస్తులు ఉంటాయి, ఎన్ని వేల మంది ప్రజలు దానిలో ప్రయాణం చేయొచ్చు, ఎన్ని లక్షల మందికి ఆహారాన్ని దానిలో క్యారీ చేయొచ్చు. ఆ ఓడని ఓ చిన్న కెప్టెన్ ఓడలో కూర్చుంటాడు. స్టీరింగ్ ఆయనకంటే చాలా చిన్నదిగా ఉంటుంది ఆ స్టీరింగ్. అండ్ మనిషి చాలా చిన్నది, ఓడ చాలా, మనిషితో పోలిస్తే ఓడ చాలా పెద్దది, అవునా కాదు? భారీగా ఉంది. ఓడకు మనిషికి పోలికేంటి? ఆ చిన్న మనిషి ఆ పెద్ద ఓడలో కూర్చుంటాడు. ఇంకొక అద్భుతం ఏంటంటే, ఆ మనిషి కంటే చాలా చిన్నది ఉంటుంది ఆ స్టీరింగ్, అరచేతిలోకి వచ్చినంత. ఆ చిన్న స్టీరింగ్ ఇలా చేత్తో ఆ చిన్న మనిషి పట్టుకొని ఆ పెద్ద ఓడ, భయంకరమైన అలల చేత కంట్రోల్ చేయబడుతున్న వాడను ఈజీగా స్టీరింగ్ తో కంట్రోల్ చేసేస్తాడు. హల్లెలూయా. ఇప్పుడు చెప్పు, క్రీస్తునందు నీవు ఒకవేళ దేవుని వాక్కుని నువ్వు కలిగి ఉంటే, ఆయన మాటలు ఆయన ఎవరో చూపిస్తున్నాయి. ఒకవేళ దేవుడు నీ డాడీ అయితే, నువ్వు ఆయన కుమారుడివే అయితే, ఆయన నీ తండ్రి అయితే, నువ్వు ఆయన బిడ్డవే అయితే, ఆయన మాటలు ఆయన ఉన్నావు, నీ మాటలు నువ్వై ఉన్నావు. ఆయన మాట పరిశుద్ధాత్ముడు తీసుకుని రీక్రియేట్ చేసినప్పుడు ప్రపంచాన్ని, నీ మాటలు పరిశుద్ధాత్ముడు తీసుకుని రీక్రియేట్ చేస్తాడు నీ ప్రపంచాన్ని. ఆమేన్, హల్లెలూయా. నీ కలల ప్రపంచం, నీ ఆర్థిక ప్రపంచం, నీ ఆరోగ్యం అనే ప్రపంచం, నీ కుటుంబం నీ ప్రపంచముగా ఉంది. మై ఫ్యామిలీ ఈజ్ మై వరల్డ్, మై చర్చ్, మై మినిస్ట్రీ ఈజ్ మై వరల్డ్. అవును, మై జాబ్ ఈజ్ మై వరల్డ్. అయ్యా, నాకు నా ఉద్యోగం. ఈ ప్రపంచం నిర్మాణం చేయబడ్డం అనేది, రీబిల్డింగ్ అనేది ఆయన మాట వలన జరిగింది. నీ మాటల వలన నీ ప్రపంచం పరిశుద్ధాత్ముడు నిర్మాణం చేయడానికి సిద్ధంగా ఉన్నాడు. నువ్వు అనుకుంటావు, నా వల్ల ఎలాగైతుంది, నాకు కావాల్సింది 5 లక్షలు, నా దగ్గర ఉంది ₹1,00,000. దేవునికి ఇప్పుడు 10,000 20,000 ఎట్లా ఇవ్వాలి? నువ్వు ఆ లక్ష్యం చూస్తా ఇవ్వలేవు, 5 లక్షల కొరకు ఆలోచిస్తూ కూడా ఇవ్వలేవు. కానీ దేవుడు చెప్పింది నువ్వు చేయగలవు. ఎప్పుడు? నీకు కావాల్సింది 5 లక్షలు, కానీ నువ్వు ఇచ్చేస్తావు 10,000 దశంభాగం. ఏమాత్రం ఆ 5 లక్షలు 4 లక్షల కోసం ఆలోచించు. చేతిలో ఉన్నది 1,00,000 అని ఆలోచన నీకు రాదు. ఎందుకంటే నీ చేతిలో ఉన్నది చాలా చిన్నది, నీ అవసరం చాలా పెద్దది. కానీ నువ్వేం చేస్తావు తెలుసా? దేవుని మాట నీ మాటగా నువ్వు దాన్ని ప్రకటిస్తావు, దాన్ని చేస్తావు. హల్లెలూయా. నువ్వు దశంభాగం ఇచ్చేస్తావు. నువ్వు ఒక స్పెషల్
కృతజ్ఞత కానుక నువ్వు నాకు బాకీ 4 లక్షలు ఇచ్చినందుకు వందనాలని ఇచ్చేస్తావు. నీవు దానిలో నుండి మేలు చేయడానికి, ఏదైనా ఒక ఉపకారం చేయడానికి దేవుడు ప్రేరేపిస్తే చేస్తావు. నీకు అవసరం ఇంకో 4 లక్షలు, నీ దగ్గర ఉన్నది 1,00,000, ఖర్చు అయిపోయిందో 20,000, ఉంది 80,000. దాని గురించి ఆలోచించో, ఒకటే నమ్ముతావు, దేవుడు రీక్రియేట్ చేస్తాడు నా ఫైనాన్షియల్ మ్యాటర్స్. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. నేను ఎలా కంట్రోల్ చేయగలను నా ఫైనాన్సెస్? నేను ఎలా మళ్ళీ 20,000 మళ్ళీ కలుపుకోగలను ప్రభా? ఇప్పుడు ఇవ్వలేను. ఎప్పుడైనా డబ్బులు ఉన్నప్పుడు నీ బాకీ చెల్లిస్తానే. దేవుడు అంటాడు అప్పటి వరకు బాకీలోనే ఉంది. ఓకే, షట్ అప్ అంటాడు దేవుడు. ఏమంటాడు? ఓ వెరీ స్వీట్, మంచి మాటలు చెప్పాను కుమారుడు, తెలివైన పని చేస్తావు, వెరీ గుడ్ అని అన్నాడు. షట్ అప్, ఏం మాట్లాడుతున్నావు అంటాడు. నువ్వు దేవుని వాక్యం చెప్తుంది, మాట్లాడు, దాన్నే చెయ్యి. ఎందుకు? నువ్వు మాట్లాడుతుండగా పరిశుద్ధాత్ముడు నీ ప్రపంచాన్ని నిర్మాణం చేస్తున్నాడు, పునర్నిర్మాణం చేస్తున్నాడు, నీ ఫైనాన్షియల్ లైఫ్ ని రీబిల్డింగ్ చేస్తున్నాడు. ఆమేన్, హల్లెలూయా. నువ్వు స్పూన్తో ఇవ్వు, నీకు స్పూన్లుగా ఇస్తాడు. నువ్వు గరిటతో ఇస్తుంటే గరిటలుగా ఇస్తాడు. నువ్వు గంపలుగా ఇస్తుంటే నీకు కూడా గంపలుగా ఇస్తాడు. హల్లెలూయా, హల్లెలూయా. అంతే. నువ్వు కొద్దిగా మాట్లాడతావు, కొద్దిగానే నిర్మాణం చేయవు. అప్పుడప్పుడు విశ్వాసంతో మాట్లాడుతూ ఉంటానండి, అప్పుడప్పుడు నీ జీవితంలో క్రియేషన్ జరుగుతుంది. హోలీ స్పిరిట్ కూడా అప్పుడప్పుడు నువ్వు అలా మాట్లాడినప్పుడే ఆయన నిర్మాణం చేస్తాడు. హల్లెలూయా. అంటే నేను అలా మాట్లాడతాను కానండి, హృదయంలో మాత్రం నాకు దేవుడు చెప్పిందే జరగాలని కోరుకుందండి. అలా జరగదండి. సారీ, యు ఆర్ రాంగ్. యు ఆర్ ఇన్ ద లీడింగ్ ఆఫ్ ద డెవిల్. దయ్యం నడిపిస్తుంది. యు ఆర్ రాంగ్. నీ హృదయంలో కోరుకుంటే నోరు మాట్లాడుతుంది. ఆమేన్, హల్లెలూయా, హల్లెలూయా. నువ్వు ఇలా చెప్తావు, నేను మాట్లాడుతుంది వేరు, నేను కోరుకుంటుంది వేరు. నో, యు ఆర్ రాంగ్. నువ్వు అబద్ధికుడివి, నువ్వు మోసపోతున్నావు, సైతాన్ని నేను నడిపిస్తున్నాడు. దెర్ ఇస్ నో డౌట్ అట్ ఆల్, యు ఆర్ లీడింగ్ బై ద డెవిల్. ఒక మోసపూర్చి ఆత్మని నడిపిస్తున్నావు. నో, నువ్వు మాట్లాడింది నువ్వు లోపల కోరుకుంటున్నావు, నువ్వు కోరుకున్నదే నువ్వు మాట్లాడతావు, నువ్వు మాట్లాడిందే నువ్వై ఉన్నావు, నువ్వు మాట్లాడేవే పరిశుద్ధాత్ముడు రీబిల్డింగ్ చేయడానికి వాడుకుంటాడు. ఆమేన్, హల్లెలూయా. యు గాట్ ద రెవల్యూషన్. పొందుకున్నారు ఈ ప్రత్యక్షత. ప్రభు అంటున్నాడు, హోలీ స్పిరిట్, our God is a God who rebuild the world through his word. Amen. ఆయన మాట ద్వారా ఆయన ప్రపంచాన్ని తిరిగి నిర్మాణం చేస్తాడు. ఆయన భావోద్రేకాల ద్వారా కాదు, ఆయన చూసిన పరిస్థితులు చూసి ఆ పరిస్థితుల ద్వారా ఇమోషన్ తో మాట్లాడు. అతనికి ఏం కావాలో దాన్ని మాట్లాడతాడు. ఆమేన్. నువ్వు కూడా నీ పరిస్థితులు చూసి ఇమోషన్ అయిపోయి, ఫ్రస్ట్రేట్ అయిపోయి, నీ ఫ్రస్ట్రేషన్ లో, నీ ఇమోషన్ లో, నీ బాధలో, నీ కన్నీళ్ళలో నువ్వు మాట్లాడు. నీ ఫీలింగ్స్ నువ్వు మాట్లాడొద్దు, నీ పరిస్థితులను మాట్లాడొద్దు, నీకు ఆ పరిస్థితుల వలన కలిగిన ఫీలింగ్స్ నువ్వు అస్సలే మాట్లాడొద్దు. నేను ఇదివరకు కూడా చెప్పాను, మీకు ఇదివరకు ఆరాధనలో కూడా చెప్పాను, దేవుడు మాటలను ప్రపంచాన్ని నిర్మాణం చేయటకు మొదట విడుదల చేశాడు, ఆయన కమ్యూనికేషన్ కొరకు కాదు. కాబట్టి ఏదో ఒకరితో ఒకరు మాట్లాడేసుకోవడానికి, ఏదో ఒకటి అనేసుకోవడానికి నీకు మాటలు ఇవ్వలేదు. నీవు కలుగు చేసుకోవడానికి నీ జీవితాన్ని దేవుడు నీకు మాటలు ఇచ్చాడు. ఆమేన్, హల్లెలూయా, హల్లెలూయా. ఈ ప్రపంచానికి నువ్వే నిరీక్షణ. క్రైస్తవ సంఘానికి నువ్వు, నేనే నిరీక్షణ. ఈ హోలీ స్పిరిట్ రివైవల్ మినిస్ట్రీస్ కి ఈ రోజు ఈ వాక్యం వింటున్న మీరు, ఈ ప్రత్యక్షతను పొందుకున్న నేను నిరీక్షణై ఉన్నాం, మహిమై ఉన్నాం. మనమే కొత్తపాలెం, ఈ వెంకటాపురం విలేజ్, చిన్నగదిలి మండలం, విశాఖపట్నం జిల్లా, ఆంధ్ర రాష్ట్రానికి ఒక మహిమ, ఒక నిరీక్షణ. బికాజ్ ఎందుకంటే దేవుడు
ఆయన ఎవరో, నువ్వు ఎవరో నీకు నాకు ప్రత్యక్షపరుస్తున్నాడు. నువ్వు మాట్లాడడం ద్వారా నువ్వు చిన్న వ్యక్తివే, కానీ ఓడ చాలా పెద్ద, స్టీరింగ్ పట్టుకుని నువ్వు కంట్రోల్ చేసేయగలవు. ఆమేన్. అయ్యా, దాన్ని కంట్రోల్ చేస్తుందే సామాన్యమైనవి కాదు, మహా సముద్రములో ఉన్న మహా గొప్ప అలలు. అవును, నిజమే, నో ప్రాబ్లం. నీ సమస్యని కంట్రోల్ చేస్తుంది ఎంత పెద్ద దయ్యమైనా పర్వాలేదు. అయ్యా, నా సమస్యలు అన్ని కూడా ఎందుకు నేను నా సమస్య నుంచి బయటికి రాలేకపోతున్నానంటే సమస్య చాలా పెద్దదండి. అవును, తెలుసు దేవునికి సమస్య చాలా పెద్దదని. అయ్యా, ఆ సమస్యని నడిపిస్తున్నది ఎవరో తెలుసా? చాలా పెద్ద దయ్యం అండి, తెలుసు దేవునికి. అవును, చాలా పెద్ద అలలు చేత ఆ ఓడ కొట్టబడి నడిపించబడుతుంది, తెలుసు ఆయనకి. కానీ అది గమ్యానికి చేరదు. గమ్యానికి చేరాలంటే ఆ షిప్ లో ఉన్న చిన్న కెప్టెన్ చేతిలో ఉన్న చిన్న స్టీరింగ్ తీసుకొని అతడు నడిపితే ఆ పెద్ద అలల చేత కొట్టబడిన ఓడ స్టీరింగ్ ద్వారా కంట్రోల్ చేయబడి ఆ కెప్టెన్ ద్వారా గమ్యానికి చేరుతుంది. హల్లెలూయా, హల్లెలూయా. నీ జీవితంలో ఎంత బిగ్ డెవిల్, ఎంత పెద్ద సైతాన్ శక్తి అడ్డంగా నిలబడి దాన్ని నీ జీవితాన్ని ఆ సమస్యల్లో నెట్టివేస్తుందో నీకు అనవసరం. దాని మీద ఎందుకు నీ ఫోకస్? ఆ సమస్య ఎంత గొప్పది, అది నీకెందుకు? చీకటి చాలా గొప్పది, కానీ చీకటి గురించి దేవుడికి ఎందుకు? ఆయన కావాల్సింది వెలుగు, ఆయన దాని గురించి మాట్లాడతాడు. ఆమేన్, హల్లెలూయా. నీకెందుకు నీ సమస్యల గురించి? అది ఎంత పెద్దది, దాన్ని ఎంత పెద్ద దయ్యం వెలుబడి చేస్తుంది, అది ఎంత లోతుగా వెళ్ళింది, అది ఎంత పెద్ద అలల చేత కొట్టబడుతుంది నీ జీవితం, అవన్నీ నీకు అనవసరం. నీకు కావాల్సింది ఏంటో నువ్వు మాట్లాడు. అది రీబిల్డింగ్ చేయబడుతుంది, పునర్నిర్మాణం చేయబడుతుంది. ఆమేన్, హల్లెలూయా. అయ్యా, నా వల్ల అవుతుందా? అవును. బలమైన గుర్రాన్ని ఒక కళ్ళెం నోటికి తగిలించి చిన్న మనిషి కంట్రోల్ చేస్తున్నట్లుగా ఓ పెద్ద వాడిని చిన్న కెప్టెన్, ఒక మనిషి చిన్న స్టీరింగ్ పట్టుకొని కంట్రోల్ చేస్తున్నట్లుగా నువ్వు నీ జీవితాన్ని కంట్రోల్ చేయగలవు. ఆమేన్. నీ సమస్యలను అదుపు చేయగలవు. హల్లెలూయా. నీ చీకట్లో నువ్వు వెలుగు ప్రకాశింప చేసుకోగలవు. హల్లెలూయా. నీ ఆర్థిక వ్యవస్థను తిరిగి మరలా నిర్మాణం చేసుకోగలవు. నీ ఆరోగ్యాన్ని నిర్మాణం చేసుకోగలవు. నీ కుటుంబాన్ని నిర్మాణం చేసుకోగలవు. నీ యొక్క ఉద్యోగాన్ని నిర్మాణం చేసుకోగలవు. నీ వ్యాపారాన్ని తిరిగి మరలా నువ్వు నిర్మాణం చేసుకోగలవు. నీవు నీ విజయాన్ని తిరిగి మరలా సాధించగలవు. You can live in victory by the hope in the Lord Jesus Christ. నీవు ప్రభువైన యేసుక్రీస్తు యందు నిరీక్షణ ద్వారా ఆయన మాటలు నీ మాటలు, నీ మాటలు నీ మాటలుగా తీసుకొని నువ్వు ఆయన మాటలు నీ మాటలుగా తీసుకొని నువ్వు మాట్లాడతావు. ఆయన ఆయన మాటలై ఉన్నాడు, నువ్వు నీ మాటలై ఉన్నావు. నువ్వు ఎవరివో నువ్వు మాట్లాడుతున్నప్పుడు నీకు సమస్తము లోబడుతుంది. ఆమేన్, హల్లెలూయా. దట్స్ ఆల్. అంతే, డోంట్ వరీ. తెలుసా, చాలా జ్ఞానం. నాకు సరిగా చదవటమే రాదండి, అక్షరాలు కూర్చుకొని చదువుతుంటే ఇప్పుడు కొంచెం చదవగలుగుతున్నా, ప్రాబ్లం ఏం పర్లేదు. పేతురికి చేపలు పడ్డం తప్ప ఏమీ తెలియదు, కానీ పేతురు చేత మొదట మాట్లాడించాడు. అందరూ అన్నారు, ఇంత జ్ఞానం వీరికి ఎక్కడిది, ఎలా వీళ్ళు సంపాదించుకున్నారు, నిజముగా ఈయనలో ఉన్న క్రీస్తే మాట్లాడుతున్నాడా? ఆయన చనిపోలేదు, ఆయన మాలో బ్రతుకున్నాడు, ఇదిగో మా మా స్వరూపంలో ఆయన ఉన్నాడు, మా ద్వారా ఆయన తనతో ఆయన ప్రత్యక్షపరుచుకున్నాడు. ఎక్కడ ఎక్కడ ఎక్కడని వెతికారు అన్నాడు. ఇదిగో అక్కడెక్కడ వెతుకుతారేంటి, ఆయన మాలోనే ఉన్నాడు. ఆమేన్, హల్లెలూయా. ఈ జ్ఞానం ఆయన, ఈ జ్ఞానం ఆయనది. హల్లెలూయా. ప్రార్థన చేసుకుంటాం. థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ లార్డ్. వీ కెన్ రీక్రియేట్ అవర్ వరల్డ్, వీ కెన్ రీబిల్డ్. పరిశుద్ధాత్ముడు కలుగు చేస్తాడు, కానీ నువ్వు మాటలు ఇవ్వాలి. ఆమేన్. నువ్వు కంట్రోల్ చేయగలవు నీ జీవితాన్ని. కనుక మరొకసారి ఈ మాట ఇలా చెప్తామా? ఇలా చెప్పిన తర్వాత ప్రార్థన చేద్దామా? రైట్, ఆదికాండం 1వ అధ్యాయానికి రండి. ఒకసారి ఇలా చెబుదాం, చెప్పి ప్రార్థన చేసుకుందాం. ఎవరు మిస్ కాకండి. నా జీవితం ముందు బాగుండేది, కరోనా వైరస్ వచ్చాక అది డ్యామేజ్ అయింది, నిరాకారంగా శూన్యంగా మారింది. అయితే నా జీవితం
అయితే నా జీవితం చీకటిమయమైంది. చీకటిమయమైంది. చీకటి కమ్ముకుంది. పరిశుద్ధాత్మ దేవుడు ఆ చీకటి మయమైన నా జీవితం మీద అల్లాడుచున్నాడు. నేను వెలుగు కమ్మని పలకగా వెలుగు పరిశుద్ధాత్మ దేవుడు కలుగజేసి ఉన్నాడు. నా ఆర్థిక వ్యవస్థ వెలిగించబడుతుంది. నా శరీరం వెలిగించబడుతుంది. నా కుటుంబం వెలిగించబడుతుంది. నా చదువు వెలిగించబడుతుంది. నా జ్ఞానం వెలిగించబడుతుంది. నా భవిష్యత్తు వెలుగు చేత నింపబడుతుంది. యేసు నామమున వెలుగు కలుగుతుంది. ఆమేన్. పరిశుద్ధాత్ముడు నీ జీవితం మీద అల్లాడుతున్నాడు. ఆ చీకటి పరిస్థితుల్లో నువ్వు వెలుగు కమ్మని పలికావు కనుక నీ మాటలు తీసుకొని ఆయన కలుగు చేసి ఉన్నాడు. హల్లెలూయా, హల్లెలూయా. లెట్ గివ్ మైటీ ప్రేజ్ టు ద లార్డ్. దేవునికి ఒక గొప్ప మహిమకరమైన స్తుతి చెల్లిద్దాం. చప్పట్లు కొట్టి. పరిశుద్ధాత్ముడు నీ ప్రపంచాన్ని పునర్నిర్మాణం చేశాడు. పరిశుద్ధాత్ముడు నీ ప్రపంచాన్ని పునర్నిర్మాణం చేస్తున్నాడు. హోలీ స్పిరిట్ ఇస్ రీబిల్డింగ్ బై టేకింగ్ యువర్ వర్డ్స్. నీ మాటలు తీసుకుని నీ జీవితాన్ని, నీ ప్రపంచాన్ని ఆయన నిర్మాణం చేస్తున్నాడు. హల్లెలూయా. ఇది శుభవార్త. ప్రార్థన చేద్దాం. థ్యాంక్ యూ మాస్టర్. సర్వశక్తి గల దేవుడా, నువ్వెంత మంచి దేవుడు. లార్డ్, యు ఆర్ రీబిల్డింగ్ అవర్ వరల్డ్. We can rebuild our world. ప్రభా, నీవు ప్రపంచాన్ని పునర్నిర్మాణం చేశావు, తిరిగి సృష్టించావు. మేము మా జీవితాన్ని తిరిగి సృష్టించుకోగలం. మా ప్రపంచాన్ని మేము సృష్టించుకోగలం. మేము హృదయములో సందేహింపక నోటితో మాట్లాడాలి. అయ్యా, హృదయం కలిగినదే నోరు మాట్లాడు. నీ మాటలు నువ్వు ఎవరివో తెలియపరుస్తున్నాయి, నా మాటలు నేనెవరినో తెలియపరుస్తాయి. అయితే బైబిల్ చెప్తుంది, నువ్వు నా తండ్రి, నేను నీ కుమారుడు. కనుక నీ మాటలు నువ్వైనప్పుడు నా మాటలు నేనై ఉన్నాను. ఇక నువ్వు నీ మాట సృష్టించేదైనప్పుడు నా మాట సృష్టించేదై ఉండాలని తెలుసుకున్నాను. ఎస్, నా మాటల ద్వారా నేను కలుగు చేసుకుంటున్నాను. ఐ కెన్ క్రియేట్, ఐ కెన్ కంట్రోల్. నా జీవితాన్ని నేను కంట్రోల్ చేయగలను. ఎస్, నా మాటల ద్వారా నేను కంట్రోల్ చేయగలను. ఎందుకంటే పరిశుద్ధాత్ముడు నాతో కలిసి నా మాటలు తీసుకొని పని చేస్తున్నాడు. నేను మాట్లాడు వాటన్నిటిని వెలుగులోనికి తీసుకొస్తున్నాను. లెట్ దేర్ బి లైట్ ఇన్ మై లైఫ్. ఆమేన్. యేసు నామములో తండ్రి. ఆమేన్, ఆమేన్.